น้องมาจูนลงแน่ดอยปากกาซูการ์ฟรีเนี่ยมีนจำนวนตึงนมแอมก็อาจเปิลกำลังบานปากกาเลือกไปเพสยะเปิลกำลังเพสยะโบการีสเวตพอเราในสกปรกแล้วเฉียบมวยไอจังโบการีสเวตเฟรซี่ยูกอดงานช่างยำมวยบานประหยัดไปบูลดักมีโกโกเรรูชิสันมอนเฮลช่างตั้งสนายของกล้องเมียสมบูรณ์การชมผู้ล้อสำหรับสกปรกเนี้ยหนึ่งกล้องกรุซาโดยแม้เนี่ยอาจโบบานเลื่อนจึงจะรดลงสะอาดขมิ้นสนามเปรตโดยกรุช่วยดับกระอักวัดเพิ่งลิงระบบโป้งเนี่ยเรียกโซชาดูเพียบมอยน้องมือตาตาฮะสมสู้ไว้บ้านอ่ะสู้ไอ้เปียกไกลจัดไอ้คลายจัดน้องไม่ได้ทำไมตาน่าชาน้องไอ้เนี่ยความเปลี่ยนสู้อ่ะเปลี่ยนจังๆกี่ต่อเรียนโซได้บางกี่สู้เจ้าบอกยังหมดดังยังมันสู้อ่ะเปลี่ยนเถื่อการยังเถื่อการสนอดเลยเปียกคลายจัดไอ้ไกลจัดไม่ได้แบบบ้าเวกเงยบ่อสายเปียปนังจับไปสู้อันนี้เรียนออกลุยมือเนาฮะบ้าไปชงอะไรยังลืมไอ้เก๊คลาจัดนะเก๊เอ๋อันนกไปชงอะไรเปียคลาจัดได้ไกลจัดมีในถามไหมอันนี้เปียคลาจัดตาปราบอ่ะบ่าឧទាហរណ៍ថាឡូវយើងទៅជ័យរបស់អីគេមួយយើងម្ដងតាថាម្ដងប្រើចៅឯងទៅប៉ុន្តែរបស់ហ្នឹងវាដូចថារៀងគាត់មានតម្លៃដែរឯងរឿងខ្លាចចិត្តគេចឹងសុចិត្តទៅជ័យខ្លួនឯងមកចៅឯងទៅទេហើយក្រែងចិត្តនេះមួយជួនកាលយើងទៅហូបបាយផ្ទះគេចឹងមកពេលឬអី2ពេល3ពេលចាំដល់ក្រែងចិត្តគេហ្នឹងខ្ញុំវាដូចសាមេមកបាយទឹកទីទីអត់ធ្វើអីសោះពីពេលហ្នឹងហៅក្រែងចិត្តអាហ្នឹងពីពេលតែប្រហែលតាអ្នកមកហូបមួយគេមកជីវិតអាហ្នឹងសាមនឹងអត់ចិត្តទេអាទីមួយគេមកជីវិតគេស៊ីតែមួយថ្ងៃពីរថ្ងៃគេខ្លាចចិត្តគេបានមែននិយាយតាមពិតបើយើងលក្ខណៈថាយើងដាច់ស្រងវាយមួយក៏បងប្អូនមកពីស្រុកមកពីខេត្តឡើងមកបំពេញឬបងប្អូនមកពីបំពេញឡើងទៅស្រុកទៅលេងស្រុកទៅដល់លេងតែគេហូបបាយមកពេលចង់ខ្លាចចិត្តគេមែនណាបងអាហ្នឹងហើយក្រែងចិត្តហ្នឹងក្រែងចិត្តគេហីមកហូបបាយតាគេទេអត់មានការងារអីចាំបាច់ត្រូវមកអាទេអីមានមិននៅមកបាយតាគេហ្នឹងហើយអាហ្នឹងមកពេលខ្លាចចិត្តទ្រាំមកនោះនៅមួយគេស៊ីមួយគេអីមកគេមកជីវិតហើយអត់ព្រមទៅផ្ទះអត់ព្រមទៅសบายអត់ព្រមរកស៊ីអីនោះអាហ្នឹងវារត់តាពីអាហ្នឹងមិនថាខ្លាចចិត្តអាហ្នឹងថាមិនចេះយល់គិតខ្លាចចិត្តមានថាអារម្មណ៍យើងគិតថាកូនមានថាយើងខ្លាចចិត្តគេឬថាអ្នកចិត្តខាងអញ្ចឹងយើងធ្វើអីដែលចង់ធ្វើកម្មវិធីអីគេចឹងយើងត្រូវសុំគេដែលចង់ដាក់អកដងអកកេះដាក់រងការដាក់រងបនក្នុងបរិយមុខផ្ទះយើងចឹងទៅយើងត្រូវសុំគេមិនទៅដល់ដាក់ប្រឹបអត់សុំគេគេក៏មិនហ៊ានថាអីយើងក៏ប៉ុន្តែយើងត្រូវចេះខ្លាចចិត្តគេក្រែងចិត្តគេអាហ្នឹងអាក្រែងចិត្តហ្នឹងវាសំខាន់ពឹងផ្អែកទៅលើចរិតរបស់មនុស្សដែរត្រូវមនុស្សវាអត់ស្មើគ្នាទេកូនមនុស្សខ្លះគេចិត្តល្អមួយយើងខ្លះគេមិនខ្វល់មួយយើងខ្លះគេយកចិត្តដាក់មួយយើងប៉ុន្តែមនុស្សជួនកាលឲ្យចិត្តឲ្យស្ងប់ចិត្តឲ្យត្រជាក់អារម្មណ៍ឲ្យមានការផ្ដោតក្តីស្រឡាញ់ឲ្យគ្នាទៅវិញទៅមកបានច្រើនដូចពាក្យចាស់ខ្ញុំលឺពាក្យចាស់ថាម៉េចទៅអឺគេថាកុំប្រើកំហឹងទល់កំហល់ណាកុំថាអាងអីយកថាពៀលអាងកាប់ចាស់អាងស្លាប់ក្មេងអាងយំកុំអាងអាចេះពាកចឹងដែរអីប្រាប់កូនឲ្យដឹងថាកុំអាងពេកត្រូវចេះយល់ចិត្តគេចេះខ្លាចចិត្តគេកុំគិតថាយើងមានតែយើងចឹងនិយាយចឹងណាកូនយល់ទេបាទកុំអាងអីថាអូក៏ឧទាហរណ៍ខ្លួនថាខ្លួនឯងខ្លាំងខ្លួនឯងចេះបាច់គុណខ្លួនឯងមានអីមួយដ៏អស្ចារ្យទៅរករឿងគេបកកោរឿងអត់ចេះខ្លាចចិត្តគេអត់ចេះណិតគេអាហ្នឹងសម្រាប់មនុស្សពីលយល់ទេបាទហើយសម្រាប់ថាដូចថាបើពាកបុរាណថាចាស់អាងស្លាប់ចាស់ខ្លាំងអត់ចេះគិតខឹងកូនខឹងចៅមួយខឹងអ្នកដតីចិត្តខាងចឹងទៅអញអញងប់អញទៅងប់អាចខ្វល់ពីអញទេចុះទៅងប់ទៅស្លាប់ខ្លួនហ្នឹងបាត់អីមកវិញតែអត់ចេះខ្លាចចិត្តកូនចៅដល់គេខំរូបខំថាអាសាក៏ខំយកចិត្តទៅដាក់ជាមួយពុកមួយម្ដាយដែលដឹងខ្លួនឯងចាស់ហើយហេម្ដៅកូនក៏ឌៀនតាមអញចុះទៅសុភាសិតគេមិននិយាយចឹង
เพียสันยัยเพียสันเรื่องมาเพียสันได้ปนัยยัยไม่ปนัยยัยลุยมืออันติดติดหูจะบ่อยยมยัยมีแต่ใบเนี่ยปกให้ยมโกนยมให้ยมมาเงี้ยแต่เมื่อนาทียัยมั่งจ้าอังสับจ้าอังสับอันอังแมนอันเดียวที่ได้เกิดอันรอจับอันรอจับดำกำนัดได้ยัยดังไปดำอาจารย์คลาเนื้อซีจีมวยเกย์มาชีวิตอัดกันกูอันรอจับยัยดังไปดำตัวจับเข้าจับเข้าวิตบ่งยมท่ามันทาปกมันทาขย่มมันทาโกนขย่มเต้ดึกโกนขย่มกระดอยเอาแต่เนื้อเตี้ยบองโอนเนื้อแฮดอ่ะเอาแต่เนื้อมือเกมอ่ะซีเปลี่ยนเปลี่ยนคลายจัดคลายจัดเกมแต่เนื้อคลายซีมาจีวัดยัยมาอาจารย์ยมินตอนเอาตัวเนื้อมือเกมมาจีวัดไอ้น่าตัวเนื้อมวยไอ้นั่งเคยอันจะเธอไอ้ใหญ่จังดื่มน้ำอีพวกไอ้พวกไอ้มาพวกไอ้ไปลำลังพวกไอ้ฮัตปราณพวกไอ้ฮอกกุ๊กเวนักสัตว์การเงียบพวกไอ้มือเกมฮัตกีฬารวมไอ้นั่งไอ้ยัยเปลี่ยนน้ำมอมันอันมันเลือดอ่ะพวกไอ้ในช่วยเตี้ยพวกไอ้เกาโกนใบใบทาซาโกนจำโกนมีกับน้ำมีเตี้ยมีใบมีโกนจะดูในประเดี๋ยวให้คือเจียบนคนบ้าพวกไอ้เอาเหมือนเคยยังแบบไอ้อ่ะเดียมน้ำสีมวยเกย์ไอ้นี่อันชื่ออ่ะโอ้บ่จะไปจังเขาปูม้าโอ้ต้มโอ้ระบองยังดังหายระบองหายโอ้นั่นเองไม่ใช่สกปรกอ๋อคุยคุยเล่นคุยเล่นคุยเล่นไอ้จะมีไอ้คุยเล่นคุยเล่นสบายอ้อมจ้าจ้าดาบนี่คล้ายแกอ้อมดูอ้อมมาแล้วสะอาดดอไล่สักคลาหลังแจ้ตะมองสะอาดสะอาดยังมนชายอ้อมสั่งยืมที่เซอร์ยืมมันแบ่งสาวยมเทบอลยมแมนลูซี่จูยมไปคุณยมไปมาจากไปเราเกิดสาวบ้านบ้านยมอันเดียยมตั้งคุณยมทายยมเบียสักทีปนที่สาวเองที่สาวเองเหรอไอ้ยังไงมาไหนเมื่อเนี่ยដាក់ងើខ្ញុំចង់និយាយថាគាត់បាយគាត់តសាខ្ញុំទេខ្ញុំដឹងខ្ញុំមិនខ្ញុំថាចង់និយាយថាបច្ចៈថាយើងមិនមានស៊ីជូទេចាំថាអញនឹងជូចូលពូថាណាអញស្អាងមុខគេនឹងឡៅអ្ហាស្អាតអ៊ំស្អាតឥឡូវស្អាតមែនទុបរាំហើយស្អាតហើយស្អាតទៅមើលថាតណាតណាបងនេះម៉ោងជើងចាអូនេះអញ្ជើញអ៊ំអញគ្មានលុយចងដៃហៅទៅតែអញនឹងមួយគេទេតែអ៊ំឥឡូវស្អាតជាងមុនរួចទៅការក្មួយទៅពេលអ៊ំដល់គូទៅក្មួយមើលវិញចឹងទួលខ្ញុំទៅបើក្មួយគាត់ហៅហើយចាស់ជាទុំទៅចូលរួមគឺចង់បានចាស់ចាស់ចាស់អញហៅមួយទៅអញទៅចូលបានតើសម្បត្តិហៅនោះអញជឿនទាំងអស់គ្នាឲ្យជួយឲ្យជួយជឿនទៅការរួមការបងស៊ីអនអត់ទេទៅនោះអ៊ំឯងឆ្មាតហើយទៅគួយមើលអីទៅជួយហែចំនួនពេលព្រឹកផងទៅជួយអ៊ំហើយបងអូនជួយទៅហែចំនួនបាទចាំមើលខ្ញុំសួរពុនខ្ញុំសិនបើសិនយ៉ាងណាជួយបងស្រីផងគួយឲ្យទៅហែចំនួនបាទហែទៅវាចំនួនខ្ញុំគាត់ទៅពីងាយជាក្រុងពលីនេះជួយទៅអស់គ្នាហ្មងណាដល់ចង់ចាប់ដើមចាប់កាមបាទចាប់កម្មវិធីមង្គលការយប់ឡើងទៅរស់បងអ៊ំឃើញរួមស្អាតហ៎ប្រាប់សំទៅនេះអញជួយប្រាប់បានតែខ្ញុំដាក់ឲ្យអ៊ំនិយាយទៅអត់ចេះហ៎ចាំឲ្យអ៊ំចឹងក្មួយជំរាបលាវិញទៅវិញណាអ៊ំណាមួយបាទអីចឹងខាងនៅខាត់នៅបាយមកពេលពីពេលសិនទៅអត់ទេប្រញាប់ទៅប្រាប់បងអូនក្រែងចិត្តគេទៅចាដល់ក្រែងអីបងទៅហូបមកពេលពេលមិនទៅហូបមកជីវិតអីណាចាអត់ទេអត់អីទេបងព្រោះអីបងប្រញាប់អញ្ជើញបាទបាទចឹងសុខសប្បាយបងសុខសប្បាយដល់ហៅភ្ញៀវការកំលប់អែមគូតពេកទៅទៅទៅចាចាចាលាលោកអ៊ំលាឯងផងចាលាលាទៅណាលោកអ៊ំលាទៅណាអូនលាទៅណាបាទបាទបាទតើអានឹងរបស់អញអស់ហើយដល់ចិត្តដល់កាយវិជាចិត្តអញហើយមួយណាកុំថានៅមើលពូមិនសល់អីបាញ់ស្លាញ់តូនគាត់ស្លាញ់ជូរបាទបាទទៅចុះសុខសប្បាយកំភ្លេចជើញទៅអ៊ំក៏អញ្ចឹងដែរណានិយាយពីការហើយកំប្រឹងគេប្រយ័ត្នងប់ហើយអីទេរៀនតតាមចាស់ចាស់អីទៅយ៉ាចឹងបាទបាទបាទអូនណាទៀតណាឯងឈរមុខបន្ទោចច្រឡំផ្លាត់ធ្វើឯងបើកលើឯងអើលោកបងបងអាអាយ៉ាសាក់ទៅបាទសួរបាទតាមណាបងនេះបាទចេះមកអញ្ជើញចាខ្ញុំទាំងពីរអ្នកហ្នឹងចាចាកាបាទកាពីរកាអើយដល់ពេលហើយមិនគន់កានៅមួយគ្នាបាត់ហើយយកគ្នាបាត់ហើយមែនទេនេះចង្រៃច្បាប់ធម្មជាតិដល់ហ្នឹងមែនទេខ្ញុំដើរណែនាំឲ្យស្គាល់បងប្អូនហើយចឹងបងប្អូនប្រពៃណីយើងធ្វើហ្នឹងវាខុសប្រពៃណីសបើមណាស្គាល់យើងចង់និយាយថាឲ្យមិនតន់ការមិនតន់អីឲ្យបានកាក់ក្បាលដល់កទេលហើយលេងយកគ្នាបដាបដាពោះកូនកូនកលាស់ពោះហ្នឹងមែនទេបងមែនពោះធំណាគាត់តាគាត់
อันตอนยกนี้นะฮะได้เต้ก็มาดาวมาจมูกนี้นะไอ้กอลเงียบกี้ไม่เต้ไทยในบ้านนี้กี้ยังอับรมท่าประชาชนอับรมประชาชนยังน่ะแจ้ดังจริงเกเรียนบ้านผู้จริงเกยังประโยชน์คนนี้เต้าอะโยเลยอันกบ้าไหลแล้วว่ายอมโตไปแล้วว่าอะขาเลยยังกว่าช่วยมลักมลักบ้างบ้างเชิญกาพองช่วยมันจะแต่ดังเท่าไหร่เต้าหาวกอดกากอดจะโจรวมกาอ๋อยอมอะไรอะไรบ้างยอมย้อมไปเมียน่ะจนได้จนได้ประกันมวยอะไรเบอร์บ่ายจะหาย้อมไอ้มาหาย้อมจี้มาหาแต่ช่างมวยบ้านไหนไอ้จุ๊บเซ่จุ๊บเซ่อาเจ้าที่ย้อมซ้อมบ่มพอดไม่รู้ว่าจังไรบ่ไอ้กว่าดาวปีเต้าต้องมาเต้านั่นดังดาวลำอองทะลีจังไรจังไรเต้าเพียงมาจวนได้ช่างไม่คลาบ่ไอ้ตัวสกอตครุกซ่าย้อมเนื้อกับรัตนาบ่ไอ้เนื้อกับรัตนาจุ๊บประกันได้ย้อมดาวหาพิ้วเมาใจดันตามนั่งโจลนั่งมองตามเต้ามองไอ้ตัวเต้าแล้วย้อมกว่าประบายจากย้อมเหมือนนึกครูซาในมวยในมวยวิ่งไต่จะเป็นวัดท่อเนื่องวินัยระบาดครูซาเกย์จีบเสกขย่มได้จากเนี่ยปงขั้วเนี่ยท่อมเนี่ยมีบารมีเจ้าขย่มประกันนะนั่นไอ้โจลได้ทั้งให้ขย่มในจังปอยเกย์บาดยมซาลวิเวียเหมือนไอ้กวาดได้มากัดได้แต่ปรุงขย่มเนี่ยจนได้ลำอองได้จะเวียนตามบาดเชิงเมาเบิ่งจำเตียนจำจุกก็อาจงอบเลยนะไอ้ไอ้ไอ้จังเมาประมาณบานบองนึ่งไอ้ไงมาไอ้ไงบุญไงบุญมองผมบุญผมบุญนี่ตีเออดาวไหลนั่งข้อทำบ้านนั่งยมมาตัวเรียดไอ้ยมมันเชื่อมาขนมมันตีจมรอยบานหมันไหนไอ้นั่งจมรอยนักฉันไม่จมรอยนาจ้าจ้าจ้าขนมมันตีจมรอยบานหมันจ้าลูกไพ่ลูกเจิงทุกน้องมันมาคลายมาคลายประมาณจ้าเนี่ยยังถ้าดังกับรัฐบอกกี้จ้าแล้วต่อจ้าจ้าแล้วผมเป็นจัดใบหาเว้ยจังเลียสนะไอ้จังแล้วมองผมบุญผมบุญนี่ตีน่ะปมที่หายยังปราบหายนะเปลแต่กัดนมกัดไอ้ขย่มได้เชียงจ้ารอมสลัวเออบ้ายมเชียงไอ้นาเตอร์เพลขนมจ้าจ้าจ้าบัดไม่บัดทำไมยมเชียงเอารอมสลูจ้าบ้ารอมสลูคือรอมสลูแต่เนี่ยเดือดเว้ยจ้าจ้าเลียสนายนั่นนะบ้าเลียสนายเลียสนายเอาหนุ่มตรงเวงช่างเวงมาทางน่ามาไปบอกไอ้น้องมาจูนลงแน่ได้บากาซูการ์ฟรีเนี่ยเมียนจมือจึงนมแอมก็อาจเปิลกำลังบานบากาเลิกไปเพสจะเปิลกำลังเพสจะโปการีสเวทพร้อมในสกปรกละอ้อเฉียบมวยไอจังโปการีสเวทแฟรงซียูกอดฉงั้นฉงั้นยำมวยบานประยอดใบบูลดักมีโกโกเรรุชิซันมอนผลฉงั้นตึกสนายของก้องเมียสำหรับการชมพูล้อสำหรับสกปรกเนี่ยหนึ่งกรมกรุซาโดยเฉพาะเนี่ยอาจโบกบานเลื่อนจริงจังรถลงสะอาดขมิ้นสนามเปรตโดยกรุช่วยดับกระอักวดปิ้งลิงระบบโป้เนี่ยช่วยลูกครูบาดป้าบาดเลยลูกครูย้อมไปเนี่ยบาดทำไมดับเพลิงขนมได้ไอ้ขนมมันจะเชื่อนะได้ย้อมก็ทักไม่นะไอ้ปากไอ้จึงขนมได้มันแตกขนมเชื่อเลยลูกครูช่างนะมันยมเชื่อตะเปยยมสกจงอยู่ทักก็อวดเวิร์ลมกจงเอาสงสัยไปเธอไอ้ได้ท่าผมบังแล้วก้มมองอามจอยลูกครูเมื่อเจ้ตามัดมันอะครูสาขยมตีมวยประดังคือมันได้ชนะแต่นังเตะคือตายจะเมียนตากระปองมาช่วยเราใครอะไอ้บุญเทียนเออแดดสกแดดพูมากดูสเตะตะข้างนั่งงอหมองสมัยแต่หายการไงหายการนะหายใจน้องมาหายใจยมอยู่ร่วมมือมาแต่ยมโดยกลายเกลียดอันยิ่งเกลียดไปได้ไม่หลงงัดชักอะไรเลยคุณช่วยมือมาแต่ตาเอาไว้แต่อาจจะช่วยซอยซองครูสักช่อมเอาเวียนได้เราเลยเกลียดก็เอาใจเปรียบเกลียดก็เอาแหลกกระดาษซอยไปเกลียดหายปังก็เอาตากระปองมาช่วยจิตว่าอะไรที่ตุกรำมันบักยมใส่ยมแต่หายยมบ่ยมช่วยบ้านเอ๊ะมันยมใส่ยมมือดิถุงอูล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 ยมได้ชื่ออาชกายนาเต้ยมมันไม่ชื่อที่ไหนเต้ประเดี๋ยวคู่ยมถืออาชกายนาก็ยังย่อมกับรอชื่อกี้นะขย่มเนจได้ขย่มเนจได้ก่อนมาไงเกี่ยวมารอย่อมมือดอสลอยตัวเองมาเกินเอาคนนี้ไอ้บัดเจ้ได้จำรอย่อมมือจำมาให้วิมินใส่บุหรี่คือบ่ได้อ๋อบาดไอ้บาดเส้นใหญ่ก็มาเธอครูไอ้หน้าเปะสอไอ้หน้าเปะใส่ก็เอาสว่านจนงอมนั่นเป็นอะไรเจ๊เป็นย่อมเส้นนะหรือครูวิมินใส่หมดไอ้ครูไอ้ครูไปไอ้สว่านไอ้หน้าเชื่อนะเกี่ยนนี่ขย่มเจ๊ขย่มเจ๊ไอ้เชื่อนะเกี่ยนไอ้เฮ้ยแม่มันใส่ไอ้แม่ใส่ไอ้ខ្ញុំក៏អត់សំណើចគ្រូទៅសាលគ្រូតែចាឡាយ៉ាតែជឿតែគេអត់ដឹងហើយគ្រូអត់តែជឿតែគេអត់លោកគ្រូសំបីតាអានេះក៏ខ្មួយខ្ញុំក៏ត្រូវគេធ្វើដែរគេធ្វើឡើងងប់
งบอันนั้นจังชั่วอ่ะคลาสมาสเลซอเปซอធ្វើពាក់សក់គូពងមាត់ពាក់ខ្សែកដោយព្រិឈគូរៃប្រោចុងទីចាខ្ញុំមិនងាយជឿគេទេមែនទៀមដាមណាហើយអេលោកគ្រូមាននិស័យលោកគ្រូចេញមកគឺផ្លូវខ្ញុំមិនជឿយកមកទៅអីបោះកោបកោអាវស្វាជើងផ្ទាត់ឲ្យទៅតែអត់អីលោកសាដោយសារខ្ញុំបើមិនជឿអញ្ជើញលោកគ្រូមកទៅអីថាមិនជឿក៏ប្រមាទទី1ខ្ញុំអត់ធ្មត់ចាអត់អីយ៉ាងប្រមាទខ្ញុំខ្ញុំមកស្មាតមើលសិនទេណាបាទបាទបាទអីម៉ែក៏ប្រកែគេហើយមិនឃើញឃើញខំខោអើអើក្រលហើយមលហាំដូចមនុស្សស្គួតទៅប្រឹកក៏ចេះអើខ្ញុំមិនស្បាយជឿមិនទៅដូចយីយីមិនបើទេខ្ញុំច្រឡំប្រកែកែកាប៉ិតតិចតែមើលផ្លិតស្មាតស្គួតខ្ញុំអ្នកនិយាយខ្ញុំដឹងញៀនខ្ញុំទាំងអស់ហ្នឹងបាទគ្រប់ពេលយ៉ាងម៉េចដែរខ្ញុំនៅដូចថាខ្ញុំនៅតែអត់ធ្មត់អញ្ចឹងខ្ញុំសំខាន់ឲ្យតែជឿជាក់លើខ្ញុំបានគ្រូកប៉ៅវាលេងឡូតូទៀតមែនទៀតសិតតែប្លង់ផែនទីទេបាទមើលដូចអានេះអាគេកោសយកឆ្នោតកោសមែនទេបាទអត់អីទេឲ្យចាំគ្រូជួយមើលថាខុសអីតើអីបានគ្រូតែឲ្យគេជួយហ៎មិនឥឡូវគ្រូជួយមើលហេតុអីបានវាល្ងឹតសូនឆឹងមើលងឹតបដ ாய் វាមើលអីអត់ឃើញសោះមកហើយមុខផ្ទះហ្នឹងបើថាអត់បើកពូលទេម៉ោង8យប់អីគឺមើលអីលេខឃើញងឹតឆឹងអ alé ជិះខុសត្រូវដូចថាមើលមកផ្ទះនេះអាប់ជាងគេបងពូលភ្លឺវាមិនដាក់អាណាចៃកាចៃធៀបកាយើងមិនត្រូវដើរខាងស្ដាំដៃមែនទេត្រូវដល់ផ្ទះខ្ញុំមុនណាវាទៅចូលផ្ទះនោះមុនណាឥឡូវចេះស្ងាត់ហ៎បាទនៅស្ងៀមទុកទុកឲ្យខ្ញុំបាទបាទបាទទុកខ្ញុំមើលសិនមើលជួយមើលលោកគ្រូមើលធ្វើស្អីគេដូចឆ្លងកែបលោកគ្រូគាត់រកផ្លូវធ្វើមើលរាវមីនណានេះអូអានឹងអីគេគេខាងនេះចាំងពលឺភ្លួយចេះងាប់មកយើងនេះអាងឹតឆឹងអូនឯងមើលនេះគេចាំងបែកនេះអាផ្លូវមុខនេះមែនទេនេះមុខផ្ទះនេះអាងឹតបើតែមើលខ្មៅធ្លុបធ្លុបយកមកអត់មានពលឺតិចមកចាំដល់កស៊ូវាមិនខ្មៅអត់ទេចំណុចហោមុខផ្ទះគេណែគេណែឃើញពលឺគេណែឥឡូវមានអីគេអត់ដូចពេចចាំងមកចាំងទាំងដុំមកមើលផ្នែកពលឺដូចគ្នាណែមុខផ្ទះបងឯងឃើញអត់ណែឃើញអាងឹតឆឹងកប់អត់មានពលឺតាមបន្តិចអត់ណាសិតអីគេណាចិត្តព្រះចិត្តធម៌ចិត្តឡើយបើមិនជឿទៀតហោះផ្ទះគេឡើយបាត់មកធ្វើផ្ទះអញសោះលោកគ្រូធ្វើបែបឡើយធ្វើបាច់ធ្វើបាច់ខ្ញុំខ្វះសួរប៉ុណ្ណឹងតើជឿជឿថាងឹតឲ្យភ្លឺខុសគ្នាអត់ជឿហើយបើមិនជឿដែរនាំលោកគ្រូមកអីអញ្ចឹងហើយឥឡូវមុខផ្ទះយើងឃើញណែគឺគោអានេះអាគោគេមើលផ្លូវដែរអានេះអានេះអត់ចេះអានេះលក្ខណៈបច្ចេកទេសបងបាទហើយឡើយអើយខ្ញុំពេលឃើញអីខ្ញុំថាហ្នឹងឥឡូវបាទហើយឡើយអើយនេះចំណុចណាអូណាញៀមងាយធួបង្កត់ឲ្យតែតាមខ្ញុំមានវិធីជួយឲ្យធួមិនក្តៅធ្វើមិនខ្ញុំមានពលឺមានតែចាស់មានបារមីទី1ដោយសារមុខផ្ទះយើងគឺទាបវាស្រុតដល់ពេលព្រឹកទឹកហូរមកអត់ទេដូចទឹកហូរច្រោះគឺថាដូចប្រលិចយើងហ្មងចេះផ្ទះគេផ្ទះខ្ញុំស្មើគ្នាណាអត់ទេស្ដាប់គេមើលឃើញអស់ហើយបើតាមខ្ញុំជួយឲ្យមានរិស័យឡើងវិញធ្វើមិនលោកគ្រូយើងត្រូវចាក់ដីមុខផ្ទះនេះឲ្យបានយ៉ាងទាបបំផុតកន្លះម៉ែត្រអូយើងហ្នឹងហើយយើងនឹងមានពលឺចែងចាំងអ្នកភូមិផងចេញចូលមកគឺសំដៅមកផ្ទះយើងផ្ទះយើងណាបាទដាក់ដីមុខផ្ទះយើងកន្លះម៉ែត្រមកត្រូវបាទធ្វើបានណា2ខែនឹងតោះឥឡូវជឿនៅជឿបាទកាលណាយើងដាក់ដីខ្ពស់ជាងគេអញ្ចឹងចារាសីយើងក៏ខ្ពស់ដែរអញ្ចឹងបាទកាលណាខ្ពស់វាកាត់ខ្ពស់ចាក់3ម៉ែត្រទៅលើតែឯងយើងចាក់ឲ្យស្មានេះមកចាំយើងទៅផ្ទះលូនមកវិញមកហ្នឹងវាបបាក់វិញត្រឹមតែកន្លះម៉ែត្រយ៉ាងតិចបានធ្វើតែតាមខ្ញុំទៅអ្វីនឹងពលលឺភ្លឺតែចាស់តែចង់ចែងចាំងជាងគេទៅបាទជឿមិនបានភ្លឺថាចាក់ដីយើងចាក់យករាសីមកវាតែដែតតែដុំហើយជឿតែខ្ញុំទៅបាទខ្ញុំជឿលោកគ្រូខ្ញុំជឿពីងេខ្ញុំចេះតែនាំគ្រូមកតន់ណាកុំអីបាទអរគុណលោកគ្រូបាទកុំអីត្រូវអាប់បាច់ជីវិតហ្នឹងបាទអរគុណច្រើនគ្រូមីងឯងចាប់រៀបចំកុំភ្លេចណាចាកន្លះម៉ែត្របាទរាសីពុះតែដែតខ្ពស់ជាងគេកន្លះជាងគេពលឺជាងគេចាបាទកុំភ្លេចបាទឃើញទេខ្ញុំចេះនាំគ្រូមកតន់ឯងកុំអីទៀតយកអាប់រាសីគាត់ជឿសំបងនេះអាប់កិត្តិយសដោយសារស្ទះហ្នឹងវាធ្វើយើងជឿដែរហើយដែរចំណុចណាហើយនេះមិនស្អីគេខួរក្បាលឯងមានតែចំណុចអវិជ្ជមានឯងខួរក្បាលឯងហ៎ឯងមើលបងឯងនៅកម្រិតណាឯងនៅកម្រិតណាហើយមើលកម្រិតមើលគេផងណាពូកម្ពស់នេះមកផ្ទះយើងចុះទៅខ្លះបាត់ចាំមើលយើងចាញ់ចូលអាម៉េចបាលហើយលើឯងបាយសាយងៃមកបាយសាយងៃពូ
จ้าโอนะหัวบ่เด็กเก๋ชิงอะไรชิงอะไรคือหลังดักก็แล้วนะไปไหนบอลตั้งไปไหนบอลตั้งปูกับโตตะบกเบียดบอลกลับมาเยอะเยอะไอ้เมียนนมจอกไอ้พลุน้องมาน้องนมไงเนี่ยเออจุ่มซาเอาเนี่ยมวยเต้เอาเนี่ยมวยเต้เอาไอ้นั่นไงนั่นจุ่มเนี่ยจุ่มซาแล้วผมติดตัวเลยยมอ่ะติดเต้เอาคนปุ๊บอู้งานเนี่ยปุ๊บไอ้สโน่โดนหนังผมบ้านเราไม่ได้บุญนะถึงคนไอ้เมื่อกี้เป็นเกมเกมสโน่ยังบ้านสโน่อันนั้นเป็นเมียนนมนมกรดนมโป่งสองไอ้นั่งนมก้องนักนมโจ้นักคือนึกจะจ้องชลุ่ยนี่ขบซ้ายนี่เมาจะใส่มึงแต่งงอมหนึ่งแม่นอยากไปสวัสดีครับปูมตอนเย็นผมอะเต้แม่นแกเธอๆนะปูครูมาเมื่อตาครูข้างหน้าแกปูไงมวนนึงปูย้อมกอดหายครูมาเมื่อครูกอดบ้านอ่ะไอ้เกไอ้เกนี่ละกาไอ้เกด้วยอ่ะยังตุงจีดสกอจังไงจังมาบ่กระทะเหลืองเงินนะอันไปเลยโอ้ตอนนั้นโลดนั่นไงไปเตี๊ยเป๊กตอนนั้นโลดนั่นไงบ้าไปเตี๊ยเป๊กก็ถ้าเอาเลิกมุกที่หาขั้วติดไอ้เมื่อกี้ไงโอ้น้องรอไงยมลางตัวดาวตัวโจ้ตรงนี้สุดหอกนะมันเราพอดต้องถ้ารอเธอจะดาวมวยดาวอุ้มโตไอ้ลานก็ต้องกินมั้ยครูโจ้ตัวทำไงครูวัดมาเมื่อห้องซุยนึงมวยไอ้นั่นนั่งได้ไหมยมนั่งนั่งตาแต่เธอไอ้จังยมเวียยังไปจะหนักไปเตี๊ยบไปใหญ่บานเต้ยยมแต่ลูกเคาะลูกเคาะมั้งไม่ใช่ปู่ยังเจ้าพันเพื่อครูนึงมาตามลือกันใหญ่เถอะบ่ท้าเรื่องชี้สาระสักชี้ยมลือท้าปู่ท้าได้แต่ขมายโดยขมายสายเท่ายมโดยใบท้ายังยมเมื่อครูดูซึมซึมได้นะยิ่งท้าอ่านบ่ได้ครูนั่งครูมาบันทึกไอ้ปู่ยมนั่งอ่านนั่งด้วยอ่ะกูเคยแม่ไอ้กูกอดแม่ไปกูกอดแม่ยังไงอ๋อกูกอดแม่เนาะรับกันมือพลอยเขาเจ็ดแตงเออจุ่มเครียดเลยเนี่ยเครียดสู้อ่ะเนี่ยมาเครียดเออโอนมาจังกัดมาโอ้ยสู้จังกัดไอ้ชาวบ่ไอ้บางนอมเนี่ยจังปีมาดอฮางกันยมเนี่ยเจ้มาดังสัดมีนกาเฮ้ยบ้านเบาเมียนกาเฮ้ยนี่ชื่ออยู่เก็บดอลเลยเจ้านี่เธออัดมินายนอมไอ้สควอลอุดดำเพริยีเอ้ชุมคณีละอ้อนะอ้อนายนี่ตั้งอยู่ชื่อทางนะตีดนะชุมคณีหายจากห้องมาแบบอ้ออัดจาวเตยมาต้องเจิญกาพองบาทบ้างบาทให้เอ้ยช่วยแต่เลี้ยงกรรมที่พ่องผู้ไอ้คณีไอ้ให้อยู่ไหนตึกได้ละอ้อมันเต้นหมองไอ้เลี้ยงอย่าบานจูดกำคังนะโอ้นักคณีไอ้อะไรบ้างอะไรกุยกันนะนะเคยบอกว่าโอนเจรูนเอวจมูกเพลาขนมขาย่อมมีนั่งย่อมนั่งปูเลยนั่นก็เลยแล้วที่จองน้อยเออแล้วจืนมวยได้แต่เจ้าโอนเอช่วยรวมช่วยไอ้เป็นกัดหลุมกัดไอ้มัดบาดบ้างบ้างกัดหลุมไอ้โจรรวมพ่อไอ้มีแต่หายบอบโอนในทางข้างนี่เต้าเนี่ยจันนี้แล้วจูนมวยได้นะเบื่อได้เหรอหาวเอาไว้หาวโกนเด็ดเจ้าตาหงส์ตาเครียดไว้ดับเปิลกรรมชีลูกเมย์เว้นยมมาจังปีเนี่ยในปนเว้นให้ดาหาวสมบัติน้องจิตดองไงกายนะจอมมินหาวหัวซาข้างนอนไงมนนั่งเวียกเข้ามันติดไงมนยมมาหาวมนกี้แต่ครัวซาที่ปีนึงไงเอาหนักเด็ดเออខ្ញុំដឹងដែរណាអត់ដឹងដែរបាទខ្ញុំចូលផ្ទះគ្រួសារទី1សិនវាចែកដំយើងមកពីណោបាទបាទចូលគ្រួសារទី2គេថាទំចេញពីណាខ្ញុំថាទំចេញមកពីផ្ទះគ្រួសារទី1គេថាអូយផ្លូវក្នុងគេប្រកាត់
น้องดังน้องดังนะไอ้จบปู่ไอ้มันมือมุกเตะล้างปู่น้องได้ท่าปู่ไอ้นะไงน้องอะไรมองแบบพลายไงมันเมาอัดเคยเจอไงตูลมุกเตะท่ากระดาลก็เจ้าแบบดอกใดมุกเตะไม่บันดอกไม่บันตุกจักไอ้ไงน้องคำไรก็มันจังในเมาไปปู่มันแต่หาเตะปุกเรือนมันจังกอดทามไม่บันเนี่ยพุ่มเบิ่มเคยจะกอดมุนเก้โอ้อับมือเบิ่มมือมันล้างปูนานมาดังเด้แจรูปนึกเกิดอ่ะอ่ะเลยคอมเพล็กนะอ่ะโอ้นไหนเต่าได้บ้านน่ะช่วยร้อมช่วยไอ้นะกรรมที่ได้อดทองได้ตั้งเต้ไอ้ไอ้บัดจองได้บัดไอ้น่ะจังยมประหยัดนะบ้องมาบ้าบ้าเต่าหาวเตี้ยพวกอ่ะเลยเก็บแผลแจกเกนังเมาปมบุญเป็นเมียนเปย์เลี้ยงทองซุยแพทย์ทำมังปมบุญเชียงนั้นบานเอาจากมังปมบุญเนี่ยตีมังบุญเนี่ยตีเตี้ยย่อมเท้าจังย่อมประยับเตี้ยเลยปีกระจายสกัดจมีดเลี้ยสันในจมีดเลี้ยนะจมีดเลี้ยนะเราต้องต้องคะแนนนะน้องมาจูนโลกแน่ดอยบากาซูการ์ฟรีเนี่ยมีนจมือตึงนมปลายก็อาจเปิลกำลังบานบากาเลือกไปเพสจะเปิลกำลังเพสจะโบการีสเวทพร้อมในสกปรกละอ้อชิมวยไอจังโบการีสเวทเฟรนซี่ยูกอดงานช่างยำมวยบานประหยัดไปบูลดักมีโกโกเรรูชิสไซมอนผลช่างទឹកសណ្ដែកអង្គមានសម្បូរកាល់ស្យូមខ្ពស់ល្អសម្រាប់សុខភាពអ្នកនិងក្រុមគ្រួសារដូច្នេះអ្នកអាចបោកបានលឿនជាជារលោងស្អាតគ្មានស្នាមប្រេះដោយគ្រូជួយដល់ការអភិវឌ្ឍពេញលេញរបស់កូនអ្នកមើលឃើញឃើញយើងឈរមកដូចយើងនៅលើភ្នំអីហ្នឹងចង់ហាត់ប្រានក៏ស្រួលមើលម៉ូតូឡានពួកអ្នកតូចពាកជីកតាមនេះមើលកង់3មើលពួកនិយាយថាបើដឹងថាធ្វើអញ្ចឹងមានរិស័យខ្ពស់ត្រដែតអញ្ចឹងគេហៅថាមានពន្លឺមានដេជះអញ្ចឹងណារៀបតាំងពីមកនៅដំបូងហើយដល់ពេលអញ្ចឹងសម្ញាំក៏វាអត់ទៅមានទេអាទៀតអ្នកតូចទៀតពួកកំសាខៃគ្មានថ្ងៃមានត្រនំខ្ពស់ទេព្រោះគ្រួសារឯងនេះគេហៅថាគ្រួសារកំរិះគ្រួសារគ្មានអ្នករាប់គ្រួសារដែលញាតមិនរាប់រកគេថាគ្រួសារលំដាប់ថ្នាក់ទៀតកាលណារីស័យខ្ពស់កាលណាមុខផ្ទះខ្ពស់រាសាយយើងក៏វាខ្ពស់អាយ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 វាចង់សម្លាប់ខ្ញុំវាចង់សម្លាប់ខ្ញុំអាយវាចង់សម្លាប់ខ្ញុំអីវាមិនទៀតនេះកុំលើកកុំលើកទុកផ្អតាំងទុកផ្អតាំងអីអត់ប្រាប់ពីជើងសោះវាចង់សម្លាប់ខ្ញុំទុកមិនលើកមិញយកទូរស័ព្ទឲ្យអញស្បល់ហើយឡើយអើយយកទូរស័ព្ទឲ្យយើងឡើងមកខ្ញុំដួលបាត់ហើយលើកបាត់ហើយខ្ញុំវាចង់សម្លាប់យើងអញប្តឹងហើយប្តឹងបើឲ្យជើងកពុះដូចអញមកអត់មានគ្រោះថ្នាក់ប្រាក់ចឹងទេអញកុំលើកខ្ញុំអញទុកធ្វើផ្អតាំងខ្ញុំមិនរួចទេខ្ញុំកំលឹកអញកំលឹកអញកំលឹកកំលឹកអញធ្វើថាស្អីអញអញទីផ្អតាំងវាខុសត្រង់ត្រីអញទុកធ្វើផ្អតាំងអីបាក់អីបាក់បងចំកាមេរ៉ាអញបងប្អូនអរគ្នានេះខ្ញុំកំពុងអាដៃថតបន្តែទឹកព្រៃខ្ញុំហូរសស្រាក់កំពុងខ្ញុំបាត់ធ្លាក់ពីលើអាគីដល់ពោះគ្រូសាទី1ខ្ញុំនឹងប្តឹងនោះវាមកហើយខ្ញុំនឹងប្តឹងនឹងឯងចាំមើលឯងចាំមកជុំគុកទៅឃើញផ្អតាំងទៅបងឯងចាំជុំអញនៅប៉ោះប៉ូលីសផ្អតាំងមានអស់ហើយឃើញផ្អតាំងនេះស័ក្តិសិទ្ធិផ្អតាំងនេះជន់ជាប់ចោលឯងចាំជុំឲ្យប៉ោះប៉ូលីសបានហើយគេឃើញឲ្យឃើញទាំងអស់គ្នាចាំលើកអូនឡើងលើកឲ្យលើកអត់តែជ្រុះទៅបងមកពីលើនេះទៅបងបាច់វិញហើយចាំជួបអញនៅកន្លែងតែមិនខុសហ្មងហើយរឿងមកអញហ្នឹងអបងយកអាទិញឆ្នាំមកពូមកបាញ់វាបាញ់ឲ្យរឹសឲ្យ
งรูปเรียงอ้อนไหนเนี่ยบ้าเลยลาไม่แล้วจะปั้งจำเตรียมครูไหนมาๆๆๆเอาพวกบ้านเราช่องไงจังเลยไทยไทยโอ้ยโอ้ยไปเรื่องนึงตั้งชมช่วยทาเลือดเล่าเรื่องยุติธรรมเนื้อแต่เมียนกดเทะไปนี่ตื้อปุบเชิงเทะกดเทะไปนี่ตื้อปุบได้กดตื้อแล้วหนูมาอ่ะอันนี้ต่อสลายใช่ไหมไปอันจังอินใจสังกัดเนี่ยแล้วว่าบุกได้ได้ไปไปรอบรอบให้เมื่อเธอปูปูนั่งไงเมื่อไอ้กบทาแต่กบทาตามบองไซนั่งไงก็ประหยัดได้เอาโยมกองละตาปูแต่กบทาเธอจังบริไซบิคูจึงเกะวะปั้นกันไรนั่งกูรู้กันไรนั่งประหยัดเตอร์มีอะไรเธอพอตายบ้านไอ้เรื่องล่างจูนันจะเป็ดตาปูบริไซก็ตรงปูปูเราไปที่ละบ้านโจกันไรเทียบเฮ้ยโยมโยมยังไงโยมอันจังเกะจบไอ้วะมาตั้งไงมือเพิ่งก็มือเพิ่งมือเพิ่งมือเพิ่งก็นำมือเพิ่งเขาไอ้ยมยมยมซ่อมตึกตึกได้ตึกดูแลกลายการให้บ้านเราได้ไอ้มินดูใจไอ้จุดเราทำไมจะมาตั้งเราเจอเนี่ยไอ้ใครที่ชอบปลาอะไรอ่ะฮะจะได้ทราบไปทอดบกมือไอ้ทอดน้องไอ้ทอดเอาไปสำบามือทอดไอ้ทอดตึกไอ้ลายเราจะทอดตึกเอามาทอดตึกเอ้ยโอนโอนไอ้ใครเอาดับเปลี่ยนดังหมอกยมฮะแล้วกลายทอดกลายจากหายขยมยังยังปะบ้าน่ะโอ้เยอะสลับฉบับเยอะคลายเป็นเจนได้ปูเอ้ยยมดังสลับฉบับไปยมการเงียบยมรอสลายพ้องสมจุดรักรู้จะแบบคลายทอดเต้บ้าแล้วสมสมเลยเสียมสั้นต่อไปเอายมอ่านลำปีปีแบบนั้นสะสะปะปนผู้ไอ้มินพอลปะปวดดอกโกนน้องไตเมื่อเอ้ยแล้วบ้ามันบ้ายมไม่ชวนจวบเจ้าไม่จังอ่านเลยไปอ่านปีแบบนั้นขยมเอาหน่อยเอาแล้วเอาเกศงัดเอาไหนจะหมดไอเดียที่มันสมกรบจูนหลอกเจ้าสังกัดขยมบ้าเจียปเจียปรอดสลดตรังสุพีเรียบซาเมียนทอนในขนมคลุนขยมบ้านั่งประเดี๋ยวเนี่ยเมียนทอนในขนมคลุนบ้ารวนเนื้อเตี้ยเลยปีเพลสกดมรูมเนียนั่งไงสมประดังเตี้ยเลยมวยเพลสกดมรูมเนียปีบอสเหมือนพร้อมสหการนั่ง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 อุ้ยไอ้เตรียมตัวเจียมมูลหะนอมอ้อยบอปนขยมนั่งปะปอโกนในขนมเตยน้ำน้ำทางใจกี้ผู้บุษนาเริ่มได้จะมีเรียกจูนในเรื่องการเงยไอพองยังไม่ได้บ้านแต่ได้จะปูนได้จะมวยหมอนนั่งเตะอะไรขยมปราบนะมูลหะเด็กขยมปังทันเด็กไอเหมือนพร้อมสักการจะมีครูสาขยมนะในไอในจะทางคณีบ้าเลยขยมปุ๊บเนี่ยอับเลยไปบุกจะเอาปูอริไซปูมกปูมอดต้องเอาคณีไปในไอมันเพื่อโดยขยมเมาเพื่อโดยคณีเมียนบ้านเอาคณีปูโดยคณีเมาปนน้ำกอดปนหาจะได้นี่นายไอ้ยอดเพื่อเคยเพื่อแต่ย่อมนายไอ้ตกเอาคลายจะอันดองเพื่อก็เอาปนน้ำทะเลปะปอบก้อนหนุ่มตีนายไอ้เบียดตกคนนะอุ้ยเอาย่อมมันเอาปังบีบัดแต่ย่อมมันจะร่วมถากกาถากกาจะไม่หมายอ่ะเลิกมุกจะวางปูนั่งเม้นอะไรคือปูชื่อไงอันอุ้ยเตี้ยเปลือยเอาสกนะก็ดอกหนานังเปลือยสกนะสกนมรมณีนั่งอุ้ยเปลือยไอ้บุญนั่งไอ้ก็ชมโดยอันมาไทยอะไรบ้างไอ้ชมเธอไม่บ้างเธอไม่ไอ้เมื่ออันเธอไอ้เธอนั่งได้เมาอ๋อนั่งเอาปุ๊บอะไรแกใจเมาโอ้ยไงเจ้าต้องคือเป็นนักสมาร์กเลยต้องสมาร์กไอ้แกไอ้เจ้าบอสนู้จะหอมไอ้เลิกมุกตั้งไอ้ล้างตอนตึมตอนที่เจ้าละไอ้นายจะดังไงไอ้เจ้าเมื่อไหร่ตาครูอันสกุลเหมือนสกุลนั่นไอ้สกุลนั่นไอ้เมื่อเจ้าดังยังไงอันจะรอบครูแม่จันทรายเก็บแม่เมื่อห้องซวยจะมาล้อนะบ่เจ้าไอ้เมื่อเจ้าไอ้เพื่อนไอ้มาเด็กมุกแล้วลาสละหายหรือเปล่าบ่ไอ้เมื่อเกเมื่อมาบ่ไรก็เธอสมาคณีเจ้าบังไอ้ไปสู้รุ่นนู้นไปสั่งไอ้นักเคยนักมันเคยนักเคยมันเคยให้น้องบังมาโตมวยบกมันนั่งงบนั่งไอ้ไอ้มาเกสหกาไม่เมื่อเกเธอทำนะเกเบือต้องตาเกเธอแต่ปันนั้นไอ้เธอธรรมดาไอ้เธอธรรมดาจังเราเจ้าหมายเธอเธอขบุตรไอ้เธอแต่ไอ้มีแต่ปันมันครูสาขย่อมไปเอาเธอโดยไอ้มันครูสนาไอ้จังมันนะใช่ครูสนาบ้าปล่อยมือคอกคริสต้องตาย่อมไหนน้องก็ได้ถ้าเธอจังมีคอกอะไรอ่ะการแดดดาไซบุญนะไอ้น้องปนไอ้แต่ก่อนไอ้ก่อนไอ้สูงแล้วก่อนไอ้เอ้ยยัยใครยัยมาอัดพร้อมเถื่อขย่อมบาดจะไหนไอ้เถื่อสมาคเนียก็ขย่อมอัดครูสนาได้กลายนั่งขย่อมการไทยเลยบ่เรื่องปั๊ดนึงให้ខ្ញុំប៉ណ្ដឹងចាញ់ទៀតខ្ញុំអស់សង្ឃឹមទៅលើផ្លូវច្បាប់ហើយអញ្ចឹងឡើងសួរបងឯងបើបងឯងកុំធ្វើឲ្យឡើងពោះអញ្ចឹងវាបាត់អីធ្លាហ្នឹងហើយបើអញ្ចឹងមិនທາງពូអើយអីពូពួកឯងគេដាក់ពាក្យប៉ណ្ដឹងអញ្ចឹងពួកឯងចេះទទួលដែរពូងាប់តែខ្ញុំអត់ដឹងអីបាទគេចាំមកបញ្ជាក់នៅកន្លែងហ្នឹងដែលខ្ញុំហៅនេះអត់ទេពូពូបងឯងចេញមកអត់ទាន់បានឃើញអាននេះទេមុននឹងឃើញអានេះហ្នឹង
ปกอดบักเคยจังมือจังโดยปูบานเคยจังวิซ้อมได้วิซ้อมออดบาดมาบไรเกออัตังเมียนให้บ้านเลือกปูไหมบ้านเลือกกระบงกระดมบ้านเลือกปูมั้งครูมาเมื่อท่าเลือกปูจังวิลางเรศัยหยิบพึ่งอาแล้วไอ้คนไหนไอ้เจ้าโลครูประธานแล้วบอกว่ามุกเตี้ยตะเกาเจ้มันบ่วลตามให้อันจะบ่วลตามไม่รู้บ่มาจังมันทานนี่บ่ครูเอาบ่วลទៀតให้ซอยนี่ให้ខ្ញុំប្រាប់គាត់ដែរថាពូបើធ្វើចឹងវាមិនកើតទេវាខ្ពស់ជាងខ្នល់វាបាក់ចូលម៉ូតូបាក់ចូលឡានគាត់អត់ស្ដាប់ខ្ញុំផងពួកឯងមើលមកប្រដងខ្ញុំចូលរួមសហការខ្ញុំសហការបានទេគាត់កាត់ខុសគេគាត់ជួយគាត់ទៅខ្ញុំមិនឈ្កត់ជាមួយគាត់ទេសុំទោសពូមិញហីពូផងអានេះចាំខ្ញុំរើចាញ់ពូអីឯងទៅរើឯងរើគុំគិតគាត់គិតថាអានឹងខំឲ្យរើទៀតគុំរើបើឯងចូលធ្វើចឹងហើយអាយតហើយភ្លេងអខក្តាំមកដាក់ឆាក់អីអញ្ជើញឲ្យរំនៅនឹងហ្មងទៅទៅនឹងឯងអខជ្រុលពេកអត់គេរួមថាការគ្រូឯណាទៅសង់អញ្ចឹងបានឡើងរស្មីបើមកប្រឹងរត់បានលុយមកវិញណាបានបានអូយតែឡើងមិនពីបដងគេហ្នឹងអូយឈួតឈួតអញ្ចឹងពីមិនដឹងអីអញ្ចឹងខ្ញុំមិនទទួលទេបានមិនដោះស្រាយហ្នឹងឲ្យចាំរើរឿងឲ្យស្មើគេស្មើឯងឲ្យពុកណាអីអីមិនបានក្នុងបរិយាយើងកើតរឿងចម្លែកមែនពុកគេមានគ្រូបកែគេចេះមើលអោបងប្អូនហើយធ្វើករណីបែបនេះខ្ញុំមិនចូលរួមសហការទេទៀតហើយវាគាត់ជំនឿនឹងជឿគ្រូណាហ្នឹងគ្រូហ្នឹងវាលៀបថាចង់ជំនឿជ្រុលពេកវាអត់សមស្របអូយើងជឿជំនឿយើងធ្វើបុណ្យចែកទានធ្វើអំពើល្អអ្នកចិត្តខាងបងប្អូនគ្រប់តំបន់គ្រប់និយាយទៅឲ្យតែបងប្អូនជាមនុស្សម្នារកអានគ្នាទៅវាល្អហើយអីដល់ពេលចឹងខ្ញុំមិនជឿខ្ញុំជឿទេរៀបឡើងខ្ពស់ជាងដៃរីស័យឡើងជង្គង់ហើយតែមានតែជំនឿឯណាដល់ថ្នាក់លើកទួលខ្ពស់មុខផ្ទះចឹងបានរកស៊ីមានបានរីស័យខ្ពស់មែនទេបងប្អូនសំខាន់យើងប្រឹងប្រែងរកស៊ីធ្វើតែល្អទៅគឺវាបានល្អទៅអស់គ្នាទៅហ៎ពេលចឹងខុសតែគាត់ទៅតោះមកឡើងរីស័យ